গান লাগাইতে তোমার একটা দিয়ে দেখো দিয়ে দেখো বাবা একটু শো तो गाना है ना अपना 20 টাকা गाना है नहीं গান নাই গান নাই ये गाना से मैं गाना नहीं में ইয়া মনে হয় रिकॉर्डिंग में ऐप तक है আরে সব কথা রেকর্ডিং হয়ে গেছে ঠিক আছে 20 টাকা কেটে দিছে বাবা হ্যাঁ ले जाने बात करो उधर छोटा बारा ना তোসা দে দাও लगे जी वन कोई गान सब तो सुन दिया देवो देवो